WhatsApp public, কি অবস্থা সবার? আশা করি আপনারা সকলে খুব বেশি ভালো আছেন। তো আজকে আমরা কথা বলবো অফিসার কটাই মিয়াকে নিয়ে। তো আমি এখন নাটক বাদ দিয়া অফিসর কাম করি। এখন থাকি আপনারা সবে আমারে অফিসো পাইবা। তো যাই হোক, মজাক বাদ দিয়া মেইন পয়েন্টো আই। কটাই মিয়ার শরীলো এই কুট কাট কেনে? কটাই মিয়া কিতা নাটক করা বাদ দিলাইছইন নি? নাটক করা বাদ দিয়া তাইন কিতা এখন কুট কাট টাই পিন্দিয়া তাইন কিতা কররা? মেইন কথা অইলো ইটা, আপনারার হয়তো অনেকের মনে প্রশ্ন আর। তো চিন্তা কিসের, আমি তো আছি। তো কটাই মিয়া এসব কুট কাট পরার কারণ হলো, কটাই মিয়াকে একটি five star hotel থেকে ইনভাইট করা হয়েছিল গতকালকে। শুধুমাত্র কটাই মিয়াকে না, উনার টিমের আরো অনেকজনকে, তেরা মিয়া, মনাই মিয়া, আরো অনেকজনকে সেখানে ইনভাইট করা হয়েছিল। আর উনারা মূলত ইনভাইটিত হয়ে সেখানে গিয়ে উপস্থিত হয়েছিলেন। তো উপস্থিত হয়ে কটাই মিয়া কি বললেন, চলুন সেটা দেখে আসি। সেটা দেখলেই আপনারা সম্পূর্ণ বিষয়টি বুঝতে পারবেন। শাহেদ মোশাররফ, শাহেদ মোশাররফ ভাই, কি অবস্থা, কেমন আছেন? আসসালামু আলাইকুম, সুমন ভাইরে ধন্যবাদ। আলহামদুলিল্লাহ, আমরা ভালা আছি। এনআরবি সামিট যে আজকের এই প্রোগ্রাম, এখানো দেখিয়ার আইয়া যে আমরার সিলেটি, বাংলাদেশি এবং বিশেষ করি আমার সিলেটি যারা প্রবাসত থাকইন, লন্ডন প্রবাসী, তারা যে প্রোগ্রামটা করছইন, আজকে আমরা অবগত অইমু এই প্রোগ্রামর লগে। আমার গেছে লাগের, আমি এখানো ঢুকার পরে আজকে গ্র্যান্ড সিলেটো আমরা আইছি, এটা হইলো জানইন five star hotel. এখানো আমরা এই যে প্রোগ্রামটা, এই প্রোগ্রামো আইয়া এই যে বেশ দেখিয়া বুঝতাম পারলাম আমরা এখানো ভালা কিচ্ছু অইবো। ধন্যবাদ। আমি ভালা কিচ্ছু আশা করলাম। ধন্যবাদ। তো যাই হোক গাইজ, আজকের জন্য এতটুকু। ভিডিওটি কেমন হয়েছে অবশ্যই কমেন্ট করে বলবেন, আর চ্যানেলে নতুন হলে সাবস্ক্রাইব করে রাখবেন পরবর্তী ভিডিওগুলো পাওয়ার জন্য। ধন্যবাদ।